พยายามตั้งอารมณ์ให้เป็นหนึ่งให้เป็นได้ ตั้งอารมณ์ให้มันเป็นหนึ่งให้ได้นะ เริ่มต้นขั้นตอนแรกเฮาก็อาจสิเคร่งอยู่นั่นแหละ คือควบคุมให้มันอยู่กับหม่องซะก่อน เริ่มต้นแรกก็เป็นธรรมดา กับลมหายใจกับอุณาโลม คือให้มันได้ เฮ็ดไปเรื่อย ตอนแรกอาจสิเคร่ง อาจจะเพ่งอยู่ เฮ็ดไปเรื่อยๆ เรื่อยๆ แล้วมันสิค่อยๆ เห็นสภาวะความรู้สึกในกายในใจหลายๆ อย่างดอก ตอนแรกก็จับจุดเดียวซะก่อน อยู่กับอุณาโลม คือเฮาคุมซะก่อน คุมไปคุมมาแล้วมันก็ค่อยๆ ปล่อย ค่อยๆ คลาย หลังจากจับจุดได้แล้วว่าทั้งเบิดนี่เฮาสิแค่ว่าเฝ้าสังเกตจิต คือความคิด เฝ้าสังเกตความคิด ตอนแรกเฮาจับอุณาโลม ลมหายใจกับจุดอุณาโลม นิ่มๆ นุ่มๆ ได้แล้วก็ แล้วค่อยๆ ผ่อนออกดอก มันสิผ่อนเอาเองดอก แล้วเฮาสิเข้าใจความหมายมันดอก เป็นหยังคือว่าให้ทำเป็นผู้มีจิตหนึ่งที่เพ่งอยู่ คุมให้มันมาอยู่อันเป็นหนึ่งซะก่อนบัด ลมหายใจนี่กับอุณาโลมนี่ ต่อมาสิค่อยผ่อนค่อยคลายออก แล้วก็สิเห็นความคิดที่มัน เดี๋ยวก็คิดไปถึงบ้าน คิดถึงทรัพย์สมบัติ คิดถึงบุคคลที่รักที่เกลียด สัตว์เลี้ยง ไร่นาสาโท หยังก็ว่าไป มันก็คิดไป แล้วก็ค่อยควบคุมมันมาอยู่กับลม มาอยู่กับอุณาโลม เฮ็ดไปเฮ็ดมาแล้วเฮาสิค่อยจับได้ว่า แม้แต่ขนาดว่าความคิดนี่ก็ยังบ่เที่ยง เห็นบ่ แม้แต่ความสงบก็ยังบ่เที่ยงเนี่ย มันสิค่อยเห็นไปเรื่อยดอก มันก็ยังบ่จีรังยั่งยืน เดี๋ยวก็คิดโน่นคิดนี่ แล้วก็หมุนเข้ามาว่า แล้วคำว่าจิตนี่คือหยัง เป็นของเจ้าของอยู่บ่ เนี่ย มันสิหมุนเข้ามาเบิ่งดอก มันเป็นของเจ้าของอยู่บ่ เอ๊ะ มันก็เป็นไปตามของมันเนาะนี่ แล้วเฮาสิเข้าใจดอกคำว่าสติกำกับจิต ก็เลยสิรู้ ก็เลยสิเห็นว่าความคิดนั่นน่ะถูก ความคิดนั่นเฮาก็สิเห็นความคิดของเฮาเองดอก โอ้ ความคิดนี่ก็บ่เที่ยง แต่ว่าเฮาบ่ไปตั้งจิตเจตนาในการสิคิดต่อ เวลามันไปคิดหาผู้นั้นผู้นี้ ข้อยเลยไปเห็นมันซื่อๆ เห็นมันคิดไปแวบ ดึงขึ้นมา ไปอีกแล้ว ดึงขึ้นมา ดึงขึ้นมา ดึงขึ้นไป เฮ็ดไปเฮ็ดมาอยู่เรื่อยๆ เรื่อยๆ แล้วก็สิฮู้ว่า สติสิกำกับจิตดอกบาดนี้ ก็เลยว่า ก่อเกิดอารมณ์บ่ได้ ถ้าก่อเกิดอารมณ์บ่ได้ ภพก็ดับไปแล้ว นั่นแหละจั่งว่าเฝ้าสังเกตความคิดเจ้าของ เพราะว่าคนเฮาสุขกับทุกข์นั่นแหละ เกิดขึ้นที่ความคิด คิดเรื่องนั้นเรื่องนี้ อยากให้มันเป็นดังใจ อยากให้มันเป็นดังความรู้สึกเจ้าของ อยากให้เป็น อยากให้มันได้ไปถูกต้องอารมณ์เจ้าของเอง มันเลยทุกข์ ทุกข์เพราะว่ามันไปยึด ยึดในสิ่งที่คิด อยากให้มันเป็นแบบนั้นแบบนี้ แล้วเฮ็ดไปเรื่อยๆ เห็นดูเข้าดูเข้าก็ มันก็สิค่อยถอดถอนเอาเองดอก คำว่าปล่อยวางนั่นน่ะ ความเป็นจริงแล้วถ้าเฮารู้อยู่กับลมหนึ่ง รู้จักอุณาโลม นี่ ลมกับอุณาโลมไปเรื่อยๆ เรื่อยๆ เฮาควบคุมบ่ให้มันไปพุ้น บ่ให้มันไปพี้อยู่หลายเข้าหลายอย่างแล้วก็ คำว่าปล่อยวาง มันสิปล่อยวางจากความอยากได้และอยากเป็นเองดอก ปล่อยวางจากตัณหา คือความอยาก คืออันเป็นของนอก อันเป็นว่าอยากร่ำอยากรวย อยากมีเกียรติยศศักดิ์ศรี อยากได้นั่นเป็นนี่ เฮ็ดดูเข้าดูเข้า มันสิเห็นดอก อ๋อ มันสิถอนเองดอก ถอนอุปาทาน ความยึดมั่นถือมั่น อุปาทานคืออารมณ์ อารมณ์นั่นแหละ อุปาทานก็เลย อารมณ์ความรู้สึกในความพอใจและบ่พอใจนั่นแหละ อุปาทานก็ดี มันก็ถอน มันสิช่วงระหว่างที่เฮาเฮ็ดอยู่หั่นน่ะ นั่นแหละ มันก็ถอนบ่แฮงดอกเด้ ที่จริงน่ะ ช่วงระหว่างที่เฮาคุมความคิดไปความคิดมา ช่วงระหว่างให้เฮาอยู่กับลมมั่ง อุณาโลมมั่ง นั่นแหละมันถอนก็ดี เพียงแต่ว่าเฮาบ่รู้ว่ามันถอนซื่อๆ ก็เลยเว้าว่า เฮ็ดแค่อยู่กับลมกับอุณาโลมนั่นน่ะ ทุกอย่างมันก็ถอนเองดอก เฮาบ่ได้ไปละ เฮาบ่ได้ไปตัด เฮาเพียงแต่รู้ความคิดแล้วก็ดึงขึ้นมาลมมั่ง ถ้ามันคิดนั่นน่ะ ถ้ามันคิดไปหาผู้นั้นผู้นี้ หารถหาเรือ ปรุงแต่งเรื่องราวต่างๆ น่าจะเป็นแบบนั้น น่าจะเป็นแบบนี้ ถ้ามันบ่เป็นไปดังที่เจ้าของคิดไว้ มันก็สูนน่ะ บัดนี้เฮาเฮ็ดดูเข้าดูเข้า มันก็คลายเองดอก อารมณ์เกิดบ่ได้นั่นคือละ เฮ็ดไปเรื่อยๆ หลักธรรมทั้งเบิด มันก็มารวมที่ความคิดนั่นแหละ มันบ่ไปหม่องอื่นดอก เฝ้าสังเกตความคิดเจ้าของ สุขกับทุกข์ เป็นเพราะว่าเฮาคิดไปให้มันได้ดังที่เฮาพอใจ ถ้ามันบ่พอใจมันก็เลยทุกข์ แน่ อยู่หั่น ดูเห็นอันนี้แหละ ทีแรกก็ยากแน่ เคร่งแน่ เป็นธรรมดา แต่ว่าคือเคร่งแน่นั่นน่ะ ก็ต้องควบคุมมันก่อน มันเลยเป็นคือยาก ที่จริงบ่ยากดอก เฮ็ดไปเรื่อยๆ เรื่อยๆ ก็ค่อยถอด ค่อยถอนเองดอก คำว่านิโรธ นิโรธ มันรู้ทันสิ่งที่เฮาเข้าไปยึดซื่อๆ เด้ มันเลยเอิ้นว่าดับ ดับความอยากเด้ นิโรธ ไปรู้ทัน โอ้ อันนั้นเป็นแบบนี้ อันนี้เป็นแบบนั้น มันบ่เป็นไปดังที่เฮาคิดดอก มันก็เป็นไปดังของที่มันเป็นนั่นแหละ มันก็เห็นไปเรื่อย เห็นไปเรื่อย คำว่าวางนั่นน่ะ บ่แม่นว่าเฮาต้องตัดอย่างนั้น ต้องตัดอย่างนี้ดอก ปล่อยจากความรู้สึกกล้าและกลัวออกเท่านั้น ปล่อย บ่ให้อารมณ์เกิด ก็เท่านั้น อารมณ์ความยินดีพอใจ อารมณ์ความรู้สึกที่พอใจกับบ่พอใจ ถ้าสองอย่างนี้เกิดบ่ได้ก็เป็นอาว่านั่นแหละ นิโรธก็เลยดับอันนั้นแหละ บ่ได้ยาก เฮ็ดไปเรื่อยๆ บ่แม่นว่ามานั่งเคร่งเครียดดอก เวลาเฮาทำการทำงาน เฮาก็เฝ้าสังเกตความคิดที่มันไปพุ้นไปพี้ตั๊ว ทำงาน ปลูกต้นไม้ รดน้ำต้นไม้ แต่ว่านี่แหม ตาเฮาเห็นอยู่จ่อในตัวปัจจุบันขณะตรงหน้านี่แหม รดน้ำต้นไม้นี่แหม ใส่ปุ๋ยนี่แหม ขุดดินขุดหลุมนี่แหม ความคิดมันบ่ไปหาคนที่ฮักกับคนที่ซังนี่แหม นี่เบิ่งอยู่นี่ เบิ่งอยู่ในปัจจุบันขณะนี่แหม คำว่าปัจจุบันก็ดี บ่แม่นว่าขุดต้นไม้ใส่ปุ๋ยอยู่ก็ไปพู้น คิดไปหาผู้นั้นผู้นี้ ซังผู้นั้นฮักผู้นี้ เป็นแนวนั้นเป็นแนวนี้เด้ เนี่ย แต่เฮาแค่ว่าอยู่ในปัจจุบันนะ การงานตรงหน้าที่เฮาเฮ็ดอยู่นี่ จ่ออยู่ในการกระทำตรงหน้านี่แหม นั่นแหละ ทำความเข้าใจเอาเจ้าของเอาเอง บ่มีผู้ใดเข้าใจเฮาได้เท่าใจเฮาเองดอก บ่มีผู้ใดคิดแทนเฮาได้คือตัวเฮาคิดดอก บ่มีผู้ใดมาจับความคิดเฮาได้คือตัวเฮาจับของความคิดเฮาเองได้ดอก เนี่ย บ่มีผู้ใดปล่อยวางให้ไผได้เด้อ เนี่ย เฮ็ดไปเฮ็ดมาเรื่อยๆ เรื่อยๆ เฮ็ดไป ทำงาน ความรู้สึกนึกคิดก็อยู่ตรงหน้านี่แหละ คือควรสิปรับปรุงหม่องหั่น ขุดหม่องนี้ เอาปุ๋ยใส่ เอาน้ำใส่ แบบนั้นแบบนี้ เอาแค่อยู่แค่นี้ บ่แม่นว่าไปมีความ คือว่าเฮาปลูกต้นไม้พู้น เฮาไปคิดตอนมันใหญ่ เฮาไปคิดเอาอันอดีตที่เฮาไปเคยเห็นต้นนั้นต้นนี้เป็นแบบนั้นแบบนี้เนี่ย แต่ทั้งๆ ที่เจ้าของขุดหากำลังปลูกกล้ามันอยู่นี่นะ ให้อยู่ในปัจจุบันนี่ บ่แม่นให้ไปเอาผลมัน เอาอันอื่นๆ ผู้อื่นมาเทียบแบบนั้นนะ ก็เบิ่งนี่เฮ็ดไปจังซี่ต่างหาก นั่นแหละ คนบ่เข้าใจว่าปัจจุบันขณะการงานตรงหน้ามันเป็นจั่งใด ก็คืออันนี้แหละ ขุดปอกๆ อยู่นี่แหละ จ๊อกๆ อยู่นี่ คนหดน้ำนั่น เฮ็ดน้ำนี่ หาคนใส่ความคิดอยู่พุ้นเด้ ไปจำเอาต้นใหญ่มันอยู่พุ้น ปลูกต้นไม้อันนี้ เทียบเอาตัวแตกแขนงไปเอาเอง ตัวเรื่องใดก็ดี เดี๋ยวมันสิค่อยละเองดอก ละตรงใด ในขณะนั้นบ่มีความคิด จิตเจตนา ในความอยากทำลายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ มันก็เป็นศีลขึ้นมาเอาเองของมันดอก บ่หาแต่ไปขอ บ่หาแต่ไปสมาทาน บ่หาแต่ไปเว้าก็ได้ดอก เฮ็ดอยู่นี่ ความคิดเฮาบ่ไปฆ่า บ่ไปลักแล้ว มันก็จบแล้ว นั่นล่ะ มันละ มันก็ละแบบนั้นแหละ ทุกสิ่งทุกอย่างล้วนๆ แต่เป็นปัญญา จั่งเป็นสมาธิ จั่งเป็นศีลดอก ศีลมาเลย บ่ทันได้มีผู้ใดมีดอก จั่งซั้นแหละ ก็เลยคนมันคิดยากเรื่องว่า กูยังละบ่ทันได้หั้นนะ มันคิดยากเรื่องว่า กูยังฆ่าปูฆ่าปลากินอยู่ จั่งซี้นะ เลยเข้าใจว่าปฏิบัติธรรมมันยากหั้นนะ มันเลยเป็นเรื่องยาก อุ้ย ถ้าละได้แล้วก็สิมาหยังเนาะ มีผู้มาเด้ ถ้ามันละแล้ว ละความหมายของเฮาพระอรหันต์เด้ เฮาบ่เอาเด้ อันส่ำว่ายังฆ่าปูฆ่าปลาอยู่มาบ่ได้นั่นน่ะ บ่แม่นแบบนั้นเด้ นั่นแหละ อย่าเพิ่งไปคิดยากแนวจั่งซั้น ในขณะใดที่เฮารู้ลมหายใจเข้าออก จับจุดอุณาโลมได้ ศีลก็อยู่ในหั่นแหละ สมาธิก็อยู่ในหั่น ปัญญาก็อยู่ในกันนั่นแหละ ในขณะใดที่เฮาปลูกต้นไม้อยู่ เฮาบ่ไปคิดไปฆ่าไปตีไปรังแกไปทำลายผู้ใด นั่นแหละศีลสมาธิปัญญาอยู่ในหั่นแหละ ปัญญาก็แปลว่ารอบรู้นี่แหละ ปัญญาก็ว่ารู้ รู้ในนี่แหละ รู้ในปัจจุบันนี่แหละ บ่แม่นไป ปัญญาก็รู้ทันความคิดเจ้าของ บ่ให้มันคิดไปหาอันอดีต ปลูกต้นไม้ก็บ่แม่นว่าไปเอาผลของเขามาเทียบ จั่งซี้นะ นี่เบิ่งงอกๆ อยู่นี่นะ นี่เท่านี้หนึ่ง อย่าไปคิดยาก คิดไปเรื่อยๆ จะไปเท่าตายล่ะ ตายมันก็บ่มาดอก เพราะว่าความคิดเฮามันบ่ไปติดบุคคลสัตว์สิ่งของ อารมณ์มันเกิดบ่ได้ ถ้ามันบ่ติดนะ อิหยังก็ได้สิบ่ให้มันอารมณ์เกิดเท่านั้นหนึ่งเด้ กรรมฐานหยังก็ได้ ว่าแต่บ่โมโห ว่าแต่บ่สูนให้ผู้นั้น ฮักผู้นี้ ถ้ามันฮักผู้นั้นนะ มันก็สูนผู้นี้เท่านั้นแหละ อันใดก็ได้ที่อาสวะ คืออารมณ์ความรู้สึกในความพอใจและบ่พอใจบ่เกิดได้ เฮ็ดจั่งซี้ล่ะ เป็นวิธีไผวิธีมัน เฮ็ดแบบใดก็ได้ หยังว่า ถึงว่าบ่ได้ยากดอก บ่แม่นว่าสิไปละแบบเลิกการค้า เลิกการนั่นการนี่ คือคนคิดยากเรื่องว่ายังฆ่าปูฆ่าปลากินอยู่นั่นแหละ เอาแต่ว่าปอดขนาดนั้นจั่งสิมาน่ะ มันบ่ทันได้แม่นดอกนะ แต่คนไปขอก็ยังตั้งเจตนาไว้อยู่ แต่ว่าอันนี้เบิดเจตนาเด้ ที่เฮาเฮ็ดโดยบ่ได้คิดว่าสิไปฆ่าไปลักของผู้นั้นผู้นี้เลย นี่แหม มันก็บริสุทธิ์แบบนี้ต่างหากเลยล่ะ นั่นแหละ จั่งว่าเฮ็ดไปเรื่อยๆ นั่นแหละ เฮ็ดไปเฮ็ดมามันก็จับได้เองดอก ถ้าเฮาเบิดความอยากได้อยากดีอยากมีอยากเป็นแล้ว มันก็เบิดนั่นแหละ เบิดความคิด และค่อยๆ วางความคิดเห็นต่างๆ นานาสารพัดที่เฮาเคยไปยึดไว้ วางออก วางออก อันวางนี่เป็นคำเว้าซื่อๆ เด้ อันวางอีหลีน่ะมันบ่คิดพ้อดอก มันลืม นั่นแหละ ง่ายๆ เอาล่ะ พอ